ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ వయా డిజిటల్లీ. ఈరోజు నేను మీ ముందుకి స్పోకెన్ ఇంగ్లీష్ క్లాసెస్లో భాగంగా వొకాబులరీ సిరీస్తో మీ ముందుకు వచ్చేసాను. ఈ వొకాబులరీ సిరీస్లో ఈరోజు నేను మీకు డిస్కస్ చేసే టాపిక్ ఏంటంటే సౌండ్స్ దట్ ఏ హ్యూమన్ బాడీ మేక్స్ అని. అంటే మనం హ్యూమన్ బాడీ అనేది, మానవ శరీరం అనేది రకరకాల శబ్దాలని ప్రొడ్యూస్ చేస్తుంది. ఆ శబ్దాలను మనం ఇక్కడ ఏమంటాము అనేది తెలుగులో అండ్ ఇంగ్లీష్లో ఈ వీడియోలో మీకు నేను చెప్పబోతున్నాను. అంతకన్నా ముందు మీరు కనుక మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే ముందుగా మా ఛానల్ని సబ్స్క్రైబ్ చేసేసుకోండి. ఫస్ట్, సౌండ్స్ దట్ హ్యూమన్ బాడీ మేక్ అంటే తెలుగులో మన మానవ శరీరం చేసే శబ్దాలు అని. అంటే ఇప్పుడు మనం తుమ్మినా కానీ దగ్గినా కానీ ఏది చేసినా మన హ్యూమన్ బాడీ అనేది ఒక శబ్దాన్ని రిలీజ్ చేస్తుంది కదా. ఆ శబ్దాన్ని మనము ఏమని అంటాము, వాటికి ఉన్న పేరు ఏంటి అనేది ఈ వీడియోలో మీకు నేను చెప్పేస్తాను. ఫస్ట్, ఎక్స్హేల్ అంటే గాలి వదలడం. ఎక్స్హేల్ అంటే గాలి వదలడం. ఇన్హేల్ అంటే గాలి తీసుకోవడం. కాఫ్ అంటే దగ్గడం. స్నీజింగ్ అంటే తుమ్మడం. తుమ్మడాన్ని మనం ఇక్కడ స్నీజింగ్ అంటాము. మాన్ ఆర్ గ్రాన్ మూలగటం. యాన్ అంటే ఆవలింత. హమ్ అంటే లోపల పాట పాడుకోవడం. హికప్స్ అంటే వెక్కిళ్ళు. ఫ్యార్టింగ్ అంటే అపాన వాయు వదలడం. పఫ్ అంటే గాలి వదలడం. గ్యాస్ అంటే గాలి పీల్చడం. స్నిఫ్ అంటే ముక్కుతో వాసన కనిపెట్టడం. స్నిఫ్ అంటే ముక్కుతో వాసన కనిపెట్టడం. నెక్స్ట్, స్టఫీ నోస్ అంటే ముక్కు దిబ్బట. బ్లో నోస్, బ్లో ది నోస్ అంటే ముక్కు చీదటం. రన్నీ నోస్ అంటే ముక్కు కారటం. స్నోర్ అంటే గురక పెట్టడం, పడుకున్నప్పుడు గురక పెట్టడం. సై అంటే హమ్మయ్య. బర్పింగ్ ఆర్ బ్లీచింగ్ అంటే త్రేన్పడం. స్లర్ప్ అంటే జూరడం. క్రాకింగ్ నకిల్స్ అంటే వేళ్ళు విరవడం. ఫింగర్ స్నాప్ చిటికలు వేయడం. ఫింగర్ స్నాప్ చిటికలు వేయడం. విస్పర్ గునుగుతూ మాట్లాడడం, అంటే చిన్నగా మాట్లాడిన దాన్ని మేము ఇక్కడ విస్పర్ అని చెప్పేసుకోవచ్చు. గ్రంబుల్ సనగడం. మర్మరింగ్ గుసగుసలాడటం. మర్మరింగ్ గుసగుసలాడటం. స్టామర్ నత్తి ఆర్ తడబడుతూ మాట్లాడడం. స్టామర్ అంటే నత్తి ఆర్ తడబడుతూ మాట్లాడడం. షౌట్ ఆర్ ఫ్రీక్ అవుట్ అరవడం. యల్లింగ్ కేకలు వేయడం. స్క్రీమ్ బిగ్గరగా అరుచుట. స్క్రీమ్ బిగ్గరగా అరుచుట. గర్గ్లింగ్ కుక్కిలించుట. బేబీస్ క్రై పిల్లలు ఏడవటం. సాబింగ్ అంటే వెక్కి వెక్కి ఏడవటం. స్నిఫిల్ అంటే లోపల ఏడవటం. వీప్ రోదించడం. గిగిల్ ముసిముసి నవ్వులు. రంబ్లింగ్ ఆర్ గ్రౌలింగ్ ద స్టమక్ అంటే ప్రేగులు అడవడం. రంబ్లింగ్ ఆర్ గ్రౌలింగ్ ఆఫ్ ది స్టమక్ అంటే పేగులు అరవడం. చూశారు కదా ఫ్రెండ్స్, ఈ వీడియోలో మనం హ్యూమన్ బాడీ చేసే శబ్దాల గురించి మాట్లాడుకున్నాం. ఇక్కడ మీకు నేను ఆల్మోస్ట్ ఆల్ అన్ని శబ్దాలు
వాటి పేర్లని ఇంగ్లీష్లో తెలుగులో చూపించేశాను అండ్ వాటిని ఎలా పలకాలో కూడా చూపించేశాను. మీరు ఇప్పటి నుంచి ఈ వొకాబులరీ యూస్ చేసేస్తూ మాట్లాడినట్లయితే మీరు ఇప్పటి నుంచి ఈ వొకాబులరీ యూస్ చేసి మాట్లాడినట్లయితే మీకు ఇంగ్లీష్ ఫ్లూయెన్సీ చాలా బాగా వస్తుంది అండ్ మీకు చాలా బాగా యూజ్ అవుతుంది. సో ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి అండ్ మా ఛానల్ని సబ్స్క్రైబ్ చేసేసుకోండి. థ్యాంక్ యూ.